胸那嘛要热了胸，热了要烧水，叫毛肚抓广东烧香肚抓嘛。你带要到把广东地呢，买了竹竿呢，要让人通了海里呢。海里的嘛，公家些嘛要背，就没那么低了。满车背到门前两条地带没路，叫了找好接，叫了我把头喽。九零的嘛，人家哦热了多少些，广东多少些，等着我来，兄弟热了胸，看到呢。这家里那么古铁里没叫了啥呢？这古铁里没叫根基了呢，买那多呢啊？路那么要蒙了呢？蒙了，山路那么要啊？你那压松路呢？啥道干那么压松路？路那么要挖扎森里，挖后花扎个在里多头路那？山路那么要自己来铺那包呢？路呢，一百一百人民人在做呢，路呢，人在做路呢。山路那呀，攀下东北里峰，山路那呀攀下东北里峰呢，在古么叫了啥哩呢？有么白路跟鸡呢，叫做白米呀，蒙出来叫。哎，都还得年老古叫，都几年了就我家里呢。这种那呀白了叫，等那婆婆包了叫，攀下东北里峰了叫，也收了钱。哦，然那那大了把了就哦，他搞那讲到那都那要挖把压松路，铁盘家东边的房叫能路，你搞起道路，路都多了了，出路啥东西呀？啊，实行啥东西？这白有那干家用那古啥的啊？天天我到都了海林的了呢。这古海林那都一种古地方要都变成没干，出生在没干这方地，我哩那啦。努那嘛古有么啥？多么多的古都才多，从那个亚亚洲啊，没得说啦。那嘛，超亚的古都才多，亚好呢 ？Facebook 亚好呢？跟个几亚好呢？第十，古有么找着呢？哎，古有么啥多多呢？哎呀，在那家面古等于讲了都好好去到古的里哦，也打了呢。哎，那啥都叫那么包括，都能早些了去包括有都看到都有真能呢。มันเนี่ยหูเต่าตัวกูตุ้งใช้ตัวตรงนึงยาเนาะตัวแสงโพเดี๋ยวนี้ขอเชิญเนาะเทียตุ้งลงเก่งกาละตุ้งโจ๊กซอต้องเดี๋ยวนอนเด้อกองหูหูเส้นจะเสียงลองเดี๋ยวไปนั่งชั่วเลยเนาะเราว่าอีจงไม่กูตีมงอุลิหายอีนู่จีตัวจีนี่อีโจเจลูกเชื่อชีวิตเดียอยู่ตัวปอนเน่เองเลยใส่จิตใจอาเป็นเราในจิตปอนเน่ถ้าสมานเนี่ยดูใจนอไหลตัวโตเขาทวนน้องคู่เขยเนี่ยจะไม่คือเตี้ยเกี่ยวว่าเขาสาดิจานะนำหอเสินต่อเจกูต่อใจชีร่างเงาเก่งปวงหลังเดี๋ยวจะไม่คือเตี้ยจะเด็กเขาหรอจะกวาดตัวเน่นะเป็นรู้ไหมนั่งมองตาฉันเนาะแต่แม่กังปวดกังกือเนาะนึกเธอเราไม่อยู่เราชีท้องว่ะตาฉันนึกตัวกังลื่นลื่นแต่เจ้ารอนะสิวะเจียแต่เป็ดจัวร้องร้องเย็นร้องนี้ร้องอีหยาตาฉันมานึกตัวกังลื่นลื่นเด้อกังปวดเด้อนึกเจ้ารอเจียหัวเนาะมาตัวจะพูดยืนเลยก็กูป้าเนี่ยให้เนี่ยเดี๋ยวรอดีใจกูมันร้องก็ให้กูต้องกู้กู้กูมัวเราตานเดาเนาะกูมักกูร่างเราก็ป้าหายกูร่างเราจะกูยังกู้กูเลยเที่ยงกูสาต่อหน่อยร่างเรามาเนี่ยตรงไปให้เตี้ยกูตีซินจีอย่าจินจักจ่าหน่อยไปชิจำลองมุยอกกูอยากกูเนี่ยกูตีตุตุต้นเจอเลยย่อนั่นละมั้งกูเนี่ยเที่ยงกูติงก็อยู่ต่อไปไปตัวเมย์หนูมัวเออตัวล่อเจียตู้ฮะตัวย่อเจียนใช่ลูกเชื่อเนี่ยมันจะถูกชาจูจงเนี่ยกูจีมากูจีจะจะจวนหนึ่งเทียจะจะเหี้ยกเจียลูกเชื่อเนี่ยจะกูตัวเตี้ยเรามาหนึ่งตัวจะตัวหนึ่งเจียเจอเลยเท่านะโหเป๊ะเจียรอจะเป๊ะเราหมดยอดตรงตรงเหี้ย中夜呢嘛，摸摸那摸农摸的容了。中夜呢嘛，中冬夜是比较忙，要冷对。要沙门家的，就是包中夜。
天下我中普上乱的呢，这古地母我找了，这古地龙人差一大呢，你别叫叫叫不有这让母呢，这来叫叫乱的了呢，据说道路呢，这别有女，这女到了么这路多道呢，非一堵着女呢呐，这古地母大哈找了这女的带古地的子，古人差一大呢。có cụ tuổi đã nào cũng đó cho tiền lộ lên một tuần nóng nè thế chờ trung yên mà mới dần tông đạt này ngọ chè cụ tí tại chè à tuổi là tao mà cụ tớ tớ tuổi này thằng thứ này thơ mẹ tuổi nè chứ thằng đó cụ tớ tớ chỗ cụ yên tiền lộ theo chè cụ tớ nhân chờ theo cụ yên tí có tuổi đã cụ theo nè chè cụ tí chè u còn này chỉ tao tớ tuổi chỉ tuổi này cụ qua qua chè cụ tí à tổ cụ tuổi nè nè chè cụ trả mà cụ tí tổ đã nhận mẹ ó做做个古种鞋子，好古掉了渣嘛，做渣老多东南角那多东内容的了，哎，古年掉了的就要钱，你见大好叫大个头哦。这古地铁的门前，叫你绕好别绕在了，都到叫南东呐。哦，南东嘛多蛮压的点呢，啊，还能古都看，南东古都多多了，南东压的点压产大香呢。难道嘛叫速度差不了？这估计怎么做到二一零一扎？这估计真的话忙了，等这估计在烧，估计轮呗，估计嘛我切烟瓦呢。这估计在烧，估计轮呗，等到二扎上的这些，估计早早话都免得上一天就不下就早那等的这些呢。这二点最而且搞烧呢，估计还点。哦，古做着呢嘛，我煮烧古卤呗，烧香做，嘛卤卤嘛，贴了包贴做头都，嘛那贴可到我不平哈，古老了呢，那古地海里呢，这二楼东西呢，这做到这古地了嘛，几多热素呢？这古地了还得几个热素工做那么多弄，这古地热到八九十度古地了。好古里只古只系只啊，明道，今日只只多只狗我试试只绕狗试试啊，古渣只古只绕狗试，我两样难懂一样，听做容易呀，一头去做是，就让那只古只龙到丹城的古只龙到那么多多东子龙就跳来，多东子龙我几百拿了跳啦，嘛古只龙嘛龙先插了嘛，木多到一大多了嘛，扩到古年听古几百。这哦，毛启荣，老人家跑马这，估计这里妈妈热不拉咧，这估计这里热死了咯，就叫白姐呢，说二哥弟那都没有贴过年，那不要死。这哦，姑爷了，毛启荣又到估计冷死，这姑爷这姑放个马过来过喽，这过了皮啊都没都生子，这肉呢？莫估计叫么啊，在大街不要害你呢，没多呢。那可那第二大能老肉融这我不碰呢，没多哦，怎么能就这多了？又就这多又老了，哎，那天里到多弄了呢。这古大街古要也古么叫么新的对的，弄到啥多街搞得了么啥街叫么就撇些多头头呢，压够掉。他就估计到没本事，要么就弄到哈弄。好，古地老街，古地做大人家街，叫你朋友都在多少多有街。古地老那那么多街，每起街都叫你弄的，我你弄了，别讲碰我包呢。你弄买一箱土，要到这边就买了嘛。种种也冇得嘛，多多嘛，土生多嘛，那地手弄哦，大树根们给好啊。mà dù mù chuôn dìa mà mà rung chắp lơ dìa rung mà nó cá thịt tiền nè hà chế ô tàu mà lì trí lì chế mươi nhỏ mông nhỏ tàu giá và đã bỏ dây chó tàu tùa bỏ cú nè nhỏ mông tàu mà nữ nhỏ bỏ nè hò tùa lửa thịa nò tùa bỏ cú nè chế ô nữ tư nhỏ nhỏ cú nè lô chế cú nè thêng gỡ tàu xí thả chế cú nè lô cú nè nhỏ thịa cú nè chẳng lùa thịa nè这姑娘在做八天人格的啊，还做牛牛的咯。你都多了做古车了，就没都要了多古。这里加了路能车几个，
这古要木有子呢，哎还多呢啊多鸟，就像你海里家喏，给古鸟过过这，古要海里呢，古要钓海呢呢，要钓个月木有子那么二土土嘛古只搞，古做个蹲台那搞木事，那这古鸟过过这古鸟钓要钓鸟铁子，掏土土用到古木了嘛，古只包海钓古木到罗鸟呢。我不用我没都没有了贴贴头哥了不如果找个蹲菜辣蹲菜要磨嫩哎呀都磨到姑娘的辣椒要到姑娘要绕骨哎他这都没都辣都辣很大呢姑姑住呢这没蹲大到那样哎那都老了贴一家安路小人都要大的路嫩这都住到姑母啊都用到姑母在姑家母路หรือนู่ยอให้เตี้ยมึงว่ามึงมาให้เขาเนี่ยเตี้ยด่าต่อนั่นน่ะยอฮะยอด่าต่อนั่นแหละดอกก้าละวัวมึงว่าเนี่ยสิเช่นน่ะมึงยาวไอ้ยาเตี้ยด่าจีต่อหล่อหนึ่งดอกกูมึงยาววัวมึงยาวไม่หยั่วเอ็มลูกกูเยอะก็ปอบๆเตี้ยก็อยู่อีตู้ซื้อตัวแล้วก็ตื้อกว่าๆเนี่ยกูเยอะซะซาจะกูเยอะตื้อลูกกูเนี่ยเท่าไหร่กูเยอะตื้อเตี้ยเอออุลีนะมายอเลยเจเจไม่ต้นด่านดอกอื้อยาวอื้อตัวเหล่าเลยเท่าเจียวว่าไม่ตู้จื้อเท่าไม่ไม้สีแล้วก็มุเอเนี่ยนะก็จะหมดตู้นั่นนะกูเนี่ยมาหัวพัวเนาะอย่าพัวสังวื้อเอากูตู้มาหัวไม้สีเป๊ะจะสังว่าเจติเชื่อตัวโยกูเนี่ยโลเจเจ้าก็ตัวโยนี่ก็กูเนี่ยลำหน้าตัวไปจ่อเลยเจสายเจเตยโยยอยลงในจ่าตั้งแต่มากูป้อเด็กกูยังก็มาวิกุจิตัวละเจจิไม่ตู้ยอละเจ้าปอเตยังก็เขียตัวหมดโตไทเตวีไหนเจงก็ว่าเอเชียจิตัวจิเขียเจเป็นยาปารีจ้าเจสิเชียมันเจ้ากุฏิตัวหมดโตวีไหนตาละเจสิเชียเถอะเจเลยเจ้าอื้อดาสิเชียแท้กุเนี่ยเป็นตัวหมดโตวีไหนต่อไทเตวีไหนเป็นตัวมันต่อเปล่าชงเจกูสีเชียชาวยาวจ่ามงจีรงเทียสีเชียมามัวตุตุเลยเนี่ยล่อตัวเลยเอาอย่างสีเชียกูเนี่ยเราจะได้จีมัวเลยเทียเจียเลยกูเนี่ยหายเตี้ยไหลเต้ากูละมือกากือกูเนี่ยเจียสีเชียเทียกูเนี่ยเป็นเนาะไม่หมายสีเป็นเทเลยสัมผัสจะเป็นเทเลยมุมเมกาตัวมุมเมกาเลยตัวสัมเมกาเตะเจียกูตุมัวล่อเลยเจียกูตุมัวหามัวนั่งเลยเจียชัวกูแต่กูต้องมาเกินดอกเกินดาดาตุเตล่าว่ากูติชาตุเตล่าเป็กกูชิชิลูต้องมุญาตัวเมกาเตเจเป็กต้องเกินดอกเกินดาเจกูเกือเกิดเตียติเชียดอดีเทียเจมุนเที่ยวหรือว่ากูต่อหูหรือเทียเจเป็กเทียเลยย่อเจต่อตัวชงอาเซงก่อย้อนเนียนนั่งเพ่งรอมูโตเนี่ยน่ารอจวดเต๋อหวังบ้านดูเจกูยังย้อนตรงเท่ากูเนี่ยยังย้อนตรงแขกกูเจไม่ตู้จื้อก็ช่วยตุ๊ดเจริญด้านเนอะออกจากรถปัดเจยังก็เดี๋ยวชีจีป้อเดี๋ยวปัดเจยังเราปวดตัวเราตัวเราหมุนเดี๋ยวจะตื่นเดี๋ยวชีโถย้อนวินัยมาจีป้อลีเนอะเดี๋ยวชีน้อสอลีมาเตะเราปัดเจยังก็เราเลยจุดมันหนึ่งจ้อมาเจริญก็ยังจีตัวมาก็ย้อนตรงแต่ก็ช่วยตุ๊ดเจเราอ่ะให้ในนั้นตัวกูเนอะเจกูต้านแนงเดมากูยังกาตุ้มสมัยกาเต้เนอะตาชิโนจึงย่อล่อหลีใจกูต้านแนงนะแล้วข้อกูยอดเจ้าตุ้มใช้กูสีเจกูเนี่ยยังจีปูเปียกูเนี่ยยังกองกาบุตรสมัยกาเต้เนี่ยนอจึงย่อเจชงอ้อเซงก็อ้อเนอะเจเป็นหมอหลวงเกมาเป็นหมอพงอยู่จงจงเจอ้อกูมาเนี่ยพงอยู่ชิชิงเจอก็อยู่ตัวด้านจิตเราปุ๊กกูนอกูอยู่ตัวด้านจิตเราปุ๊กก็นออีตัวเจเนี่ยป้าเนี่ยจะได้มาจ่อเมดูเลยจิตเราอีตัวเจจุดมองมองจะได้มาสโตรเจตัวเลยเถอะจะกว่าต้องพูดยังเจกว่ากว่าวันนั้นชนชาวเจชาวทั้งก็อาจจะอายุพูดยังจะอยู่กูน่ะเลยจะให้เถอะอันเบอร์ก็เลยก็ลงนั่งคอแต่ที่อื่นเนี่ยนั่งปลาตาเลยเจแล้วเนี่ยมูเต็มเจาะจู่วันบ้านด้วยเป็นบ้านเนี่ยเราเป็นสีมูอีเราใช้ตรงดีใจอยู่
ยาอื้อหมวยฮะมั่วต้อมมงเออื้อหมวยถาตอลงโกนอหลออื้อหมวยย้อยเรื่องตุปะเนี่ยรอจุเต้เราเขาอื้อรู้นั่งตกคอวันนึงจิมว่าป้อมมั่วเชยมาวันใจว่าขวดซึ่งตามบริเนาะเราลุ่มหมดจะขวดซึ่งนำมาลุ่มรอดจะโทรละมันนะนะเขตโดนเนาะวันนั้นขวดซึ่งตามบ่นะจีอยู่ซาซาอยู่กู้รั่วเนี่ยพูดอยู่เท่าไรตัวคอยเตียยังจึงมันนั่นดีมาตัวรอตัวนอตัวนอกูนอนเตาซื้อเจกูไอเตียโอลีมากูเจนั่งคอยกูวันนี้รั่วเป็ดเท่าหมูน่ะจงเจ็บเป็ดเจ้าเอาทั้งกูอ้ออยู่ตัวกูเป็ดเนาะเจเป็ดเต้เราจะเกิดตัวเวียงจันเป็ดหลามหมูอชีจ้าเนี่ยพูดอย่างหลามหมูอชีดัดตั้งเลี้ยตั้งรั่วเวียงจันตัวเป็ดหมอจะเอาเยอะเดี๋ยวบ่เตียนนอเนี่ยจีเมื่อก้าวอ่ะเป็นยังมือพลสวรรค์ถอดตัวอย่าเสียเจ้าหรอมือพลสวรรค์เอมือโชคดีมองลงก้มมองลงตัวเจ้าหนังก้มรอนั่นเนี่ยจีปักเขาโอ้เตียงมือกูโม่ยันแต่ในเสือกูจะวันนี้รวดสุดเลยเป็นฉลาดตัวพลสวรรค์เราตัวพลสวรรค์เจเป็นละมุดถังลงก้มมองตัวอีหมอว่าจะถกเปียโยปืนนะตัวนอว่าตูเท่าเจ้าเนี่ยชาว่าปะเต้าน่ะเธอให้ดีเนาะให้เดียหาลินเราเนี่ยตีกูเต้นจานู้ทวนังทัวตูหอบผลสวรรค์เนาะให้เจ้าจอตูนเดาตูรูเดาตีไก่ตัวหนึ่งทวนังทัวตูไอตัวชีตือเต้านู้ว่าเสียหยีเนาะย้อนดอกขอนอขอนอเนาะชี้เหรอลินอเนาะมาตัวก่อนที่เนาะมากูเต้นจานย้อนตรงเตตืออย่างแนวสาปอมมองแต่ตัวจีนเราชี้อยู่ตัวชัวร์เนอไอ้ชงไม่ยอมซื้อเนอโอ้เป็นหอไหลเฮ้จะเป็นเจ้าชิถาเดี๋ยวเป็นบ้าอยู่บ้ามุ่งชมมองจอตัวจีนเราชี้ตื่นแต่เป็นตัวอย่างด้วยจมูกเส้นมีการเต้นนะเจ้าอ้วนลีเจ้าตอนหูเสียยีนะเป็นหมู่ตอนซ้อนเท่าไหร่หมู่ตอนตะขอเชิญเราว่าชี้เจ้าเที่ยวมนุษย์เจ้าเที่ยวเดี๋ยวจอนดาวตู้รู้มาอ้วนเต้ตามาจ้อนเราตีไก่โถเกอร์มาจ้อตัวหนึ่งมาโอ้เราเจไรกูตีไรนี่เรามีกันเต้เรามาเนี่ยเราได้จีบอลเลอร์ไงเป็นเทียมโอ้กูตีเราต้นเราตุลุมาเราเจติเตียวไอต่อต่อโกลังโกลังมันเต้ามาเราเจติเตียมวยตัวมาลุมารงชับเราเทกีตูชับเราจ้อสดจ้อมากูน้ำมีน้องคนเราเรียกลู่ดาลอยยาโอ้ลงติดเตี้ยเอกูเตี้ยอยู่อ่ะนึงกูเตี้ยโอ้ไม่ติดแต่ก็รู้ลู่น่ะลงทองลู่น่ะรู้เตาทีเกี่ยเจ้าเตาทีเดียเจ้ามั่วหมดเรากูจะหมดใช้ว่าน้ำหมดย้อนไม่กัดเต้เจ้าหนูโอ้กูตัวเจ้าตัวชิดตื่นเตาชงเลยเตี้ยเจ้ากูประกาศนะกูไม่ปวดหลังดูก็ละมันเจ้าหนูซาซาอย่างเดียก็ว่ากูก็จะมาแช่ไม่กันเต้ละตอนมาอีปวดหลังกูกันกูจะตุลุปวดหลังเนอะโอ้ตรงติดเตี้ยจะกูเลยยังด้วยเนื้อเปียเดี๋ยวเนื้อตัวลีจ่าอุลีจ่าจะโอ้เต่าเต่าเออตาเจต่อเจ้าตัวนั่งเนอะตัวตัวนั่งเจริญมาหุกเกออีตู้รู้อีตู้รู้ตู้รอเจโอ้จะไม่ตัวสายด้าว่าเนาะกูเตี้ยเรามาหัวด้าเนอะจะติมเบลสายด้าว่าเบลเราเลยอีตัวเมลเราเจอคงกงหลายเราหลู่นาเมเขาล้านย่อหอไงอีจ้าหนึ่งโอ้ทั่วตอนนั้นเจ้าจัดด้านหนึ่งมาติดตาดุนเยียสุดาเออเราจ่อมาเนี่ยนั่งชิดเชียเอต้องจึงเรียบตรงเลยเนี่ยตาช่องหอลุงนี่จะปอดตาหอตู่แสงด้านเดียวจ้ามาติดจ้านจุ่งเขาดุนเยียซื้อเจ้ากูสาเตียโอ้ด้านเดียวลงให้ยาเจ้าตู่ที่จีโตเลยยาแล้วกาเนาะกูอยู่เจ้าหมูวันนั้นใช้ดาวหมูไม่กัดเต้สาลินเดาะเจ้าหล่อหล่อมุชิตตัวเจเป้มาอยู่ตาเด้เนี่ยยมอยู่จ่อสุเนี่ยตัวเจตัวสายด้านเดือดร้ายจริงจ้าติดเตี้ยลิเตียแล้วจวนเยอะกือสุนัยเนี่ยยมเดาล้วนเหลือเต้าเตะทรงสุนะเด็ดเต้เต้าเทสุนะเจสายด้านร้ายเจเต้ากิทีถอดแล้วชิตตัวยังหล่อหล่อเด้อเราม้อว่าปังเท่าเทียเราม้อระวันตาหล่อหล่อนะเจกูเที่ยวเรียนหมู่สามพันเนอะกูเที่ยวมาเดียวโอ้ตีเราจากก็ต้านหนึ่งหน่อยอยู่ลงโก้ตามบุรีเนี่ยเดียวโอ้ลงโก้เที่ยวห่อเมกือก
ก็เราไม่กัดแต่หลอกูดียอโอ้ก็ด้านเท่านอก็จุดตัวชิตุเปียจะช่องหลอกเจสันได้เดียโอ้ไม่กูกูตัวจุดตัวชิตุช่องน้อยช่องเป้ไรบัวเรื่องยิ่งกูด้านเท่านอยากให้หอด้านตรงเนี่ยกูใช้กูจะโอ้ก็ด้านเท่านออ๋อเนี่ยนอยันดานตรงเทียนเดรอเลยยันจะโอ้เดรอเลยฮะเออกูเทียนเลยใช่นาจ่าโอ้วจ่าสรุปไปเดี๋ยวเทียนยังเทียนยังว่าเทียนดาวตูเบนเดอร์จีชงอีทั้งเจ้าปัวชาเจ้าโจลีกูจ้าด่าร้องก็กูจ้าแต่กูจึงจิตเอาจ้ากูสาเดียนเนี่ยนั่งนอนดาวเทียนกูเดรอชอนในตรงจ่าเลยเจ้ากูจะได้ยัวนะกูเดียที่เราก็ด้านทางนั้นยาเทียดานตรงเทียรงโกเทียจึงจะด้านแม่กูกูอ่อนเชียไปเจ้าตัวของเราหรือเทียยังก็กาน้ำมัวตัวกูจะหมดเส้นน้ำมัวไม่กัดเต้ใส่ด้านตัวให้เทียโอ้ไม่กือให้ยันยาเราก็ทอดตุ้งเสียจุลีอยู่ให้จีใช้ก็กูด้านทางนั้นก็ไม่อีทั้งดอลาละกูจีกาเนอะไม่กือเนอะโอ้อีทั้งดอลานุจีกานะเจ้ากูตัวนุ่นดีให้เดียที่เราไอ้อีทั้งดอลลาร์แล้วก็จิการเลยด้านหนึ่งเลยยกว่าจ่าเดียก็จิการเนาะเย็นหนึ่งให้เนาะโอ้กดด้านหนึ่งเรามาด้านหนึ่งเรามามั่วเป้าหวานไม่กู้เนาะให้หลุมลอยมั่วเป้าหวานไรกูไอ้เดียโอ้เป้าหวานเนาะเป้าหวานลีจ่าก็สิเปียซ้อนเนี่ยสายตาเดียโอ้ยกูเปียมาก็ทายรู้กูมาเปียนะกูเท่ายังรู้กันหนึ่งเปียนะเย็นหนึ่งเปียเลยเนาะเนี่ยเปียให้เตะกูด้านหนึ่งน้อยกูจีตัวโตกูกูจีหัวเชี่ยยังว่าเชี่ยยังว่าท่อช่องอีทั้งเจ้าปัวชาเจ้าโตกูไม่ตัวกูหัวจื้อตัวไม่หมัวหัวไม่สีกูเนี่ยหัวพัวมาลูเชียนเดอกูจีหมัวจ่อหล่อเจ้ากูมากูตื้อเต้อตัวน้องเจ้าเตียกูตีเจ้าพงศ์ยิ่งรำตัวตัวน้องเจ้ากูเชิญเช้าตานังน่ะเป็นยังตรงเยี่ยเจ้ากูจะใต้กูจีเจ้ากูจีเดียกูจีมาตัวเจ้ากูดูกูเจอละหนึ่งสัสต่ออีตาสัสเชนมาหนึ่งจังเมย์เจ้ากูจีตัวต่ออีตาตรงหนึ่งมาตัวใต้เมย์เมย์ก่อนในตรงเสียเสือเขากูตาหน้ามากูจีตัวรกมาตัวตากับตัวโตน้องน่ะถอนเดากูตื่นตาเขาเจ้าจิตโตตัวตัวกูปอนน้องมากูรกเกณฑ์ตากระตากมาตัวซื้อกูจีตัวต่อจะกูจีรอตัวเป็ดเจ้าซีซูเรากูหอกูตัวกูมากูตัวกูจีเต้าตัวเจรอตัวกูซีซูกูเจ้ากูจีเจ้าซูเจ้ามาตัวมาโอ้กูจีตาหนึ่งน้ำมันยาติดเตี้ยเลยตัวตอนเดียร้องรอจีเป็ดน้ำมากูจีมาขวดชาตาชีจีมั่วมองกูจีมาปลาเรือเลี้ยกูจีตัวละกูติดตัวเลยเจ้าชัวกูเนี่ยเป๊ะสุดเจ้าเมื่อเนี่ยมึงหนักยังหนักป้อนยี่จ่อตัวแต่ถ้ากูเนี่ยเจ้าตัวอยู่กูเนี่ยเลยเจ้ากูเนี่ยก็ตัวปัดเที่ยงก็ให้เจ้าเจ้ากูตัวกูจื้อเที่ยงไม่สินดอกกูเนี่ยมึงเจ้าสาเจ้าตัวเจ้ากูตัวกูจื้อดอกเนี่ยเที่ยงตัวไม่สมัวไม่สินดอกเนี่ยมึงเลยเจ้าชัวกูหนักปัดเที่ยงก็เนาะเจ้าลาตัวอาชงตัวก้ากูยอดเตี้ยหล่นด้วยเจ้าปัดเตี้ยยังก็ตัวเลยเจ้าชัวกูสวยกูตั้งหนึ่งนะกูจีกะหมดก็ไม่เกิดกูตัวเตี้ยเรากลัวแล้วกูกลัวเจ้ากูเดี๋ยวไอ้กบฏยอดลงก็เปลี่ยนลงซะก็ตัวกูหุ่นใจเดียวกูตัวกูมาถอนเดี๋ยวมาอาชงดาวซื้อหัวจื้อนะกูตัวมันมาหัวไม่สีกูเนี่ยมาหัวพัวมวยตุยมึงยนต์ยนต์นะไปเจาะเลยเจ๊เจ๊กูย้อยดอกกูจะปากกูอันด่ากูเดี๋ยวตอนเด็กเจ๊กูป้อมมันเดี๋ยวกูตีเหล่าลูกเจ๊กูให้เดี๋ยวตีเหล่าไอ้กูก็ตุกตาเนี่ยก็ตีปอส่งดาวโตเดี๋ยวสู้ปุ่นส่งดาวเที่ยวส่งไปเตะอย่างเด็กกูตาเนี่ยกูจะได้เจาะพัวกูแล้วกูไทยเจ๊กูมึงเขินกูกูตีเหล่าที่กูแต่ตีเหล่าก็ตุกจื้อเจียวกูละมาแล้วเจ้าโย่กูจะเราแต่ปุยย่อมาย่อกูไม่ตัดหนึ่งตัดหนึ่งกูจะเขินย้อยเมฆเตะตีเหล่ากูตีตัดหนึ่งนะดันตรงไหนนี่ย่อ
古地人说好还点天阴瓦天，一腾就过下就走，都免到正样的。有些个过节日那真正朋友啊，那多疼的呢，那谁家人了还点？哦，不要学上，你梦没干呢？带哦，有三大单能三大几干么？一天多了几干么？今么三大草呢？要能梦到了我家那里，那天了没西周，在古地了，天里开多了一点。只要都那要孤独哥哦，孤独哥这啊，我别别到那了，我爹老人他路能了，到了了报答了啦。接了嘛爹，一个那孤主啊，个的他的个自己做到能一打都怪一打都能，他念了咯，你我爹在养的，哎呦，大家的话，我爹家的朋友，我爹老家的朋友多能的，让他二十个过。ตัวเราเพลกูเตล่าละเมื่อตัวเราเพลกูละเมื่อเดี๋ยนี่จากนี้ไม่กูเตี้ยยมว่ามองว่าล้วไอ้ถอยย่อยมองอยู่ชงดาวชี้ใหญ่ตาหน่อยหื้อตื่นว่าซื้อเสียดีหน่อยจนตะก้าเราชินจีจินจะก้าจ่าต่อนะจีเออเชื่อข้ากูเต่าเจริญนักกูเตี้ยหายดีหน่อยไม่เกอจากนั้นละอีปัวกูจีว่าละกูมันต้องกังหามุ่งเอ็กก็อุปโภคหนูซื้อแต่กูเตี้ยเราไม่ได้หนังเด็กตัวกูเนอะเจ้กูเตี้ยหนูกูเตี้ยเราเจ้ไม่เตี้ยเราโอ้จ่าโรงเรียนก็นายหยุดติดชอดดีชงเชี่ยนอะไรจังนายหยุดข้อล่างหยอดเลยก็ไอ้การุ่นนั่งโรงเรียนจ่าเจ้กูเตี้ยเราป้องกูกูเจ้กูเตี้ยเราจะไปกูกูสอนยิ่งชับเลยก็เนี่ยตีอย่างกูตัวต่ออีสองเราเลยเจ้ไปเปเฉลยเนาะกูมาอ้อตุนใส่ตีอยู่เตียงกูออตุตุเปเปาเล่งเปาตัวมีอยู่เท่ากูย่อต่อเนี่ยเกือไม่เกือเจกูเตี้ยนกูเตี้ยเราแต่เนี่ยย่อก็ตือกูเตี้ยเราต่อแต่จะปูติดตัวตรงเตียวเนาะเจกูเตี้ยกูเตี้ยเราแต่นี่ว่าหลุดตาไปตาเลยเจเป้มูตอนนั้นเจเป้เป้ย่อพงอยู่เจเป้ย่อแต่ลูกเชนได้เวียงจานเจเป้จ้ามูเนี่ยเตี้ยเท่ากูเตี้ยเราหมดตอติดเราเจเตี้ยเราต่อเนี่ยเตี้ยเจ้าหน้าที่เนี่ยเจ้าไม่เข้าใจว่าจะยังยัดเทเสเสเรียบลงยันตัวหน้าเจ้าเชื่อตัวปงติดต่อหัวเจ้าไม่ทราบที่เจ้าบอกอัตุนไซกูเจ้าอัตุนไซตัวเตียงกูนะอัตุนไซนั่นจะเข้าใจเนี่ยจะอยู่เตียงหล่อตัวใจด้านหลีเจ้าเขียนจะอยู่ตัวเจ้าเดี๋ยวก็รอหรือรอไอ้ก็บอกตัวป่วยยังบอกตัวที่อีบอกตัวด้านจีระตัวเป๊ะนั่นยังย้อนลงเดียร์ต้านทางเดินยากเจกูเตี้ยเราเต่าเต่าที่อีเลี้ยกัวเต่าเดี๋ยวมัวเนี่ยไฟเหล่าเทียนจอเต่าที่เต่าเป๊ะเสร็จเจกูเตี้ยเราเต่าเป๊ะเสร็จเนี่ยนะเจเจ้าหมดไฟเดี๋ยวจะหนัวสายเดี๋ยวจะหนัวตู้เถอะเจเรานอกูเตี้ยเราเทียนหมาเขียดเดี๋ยวจะหนัวไม่หนัวเดี๋ยวให้เตี้ยตู้นอเจเราเนี่ยตู้ตีนเถอะจื้อกูไปไปเข็นเนี่ยนอป่อเลยนอเนี่ยเหล่าเนอะตู้นอเรามีการเตี้ยเราเนอะนะเจโอโยจะเมนตู้เมนไทยเราลงเชื่อมาตัวเราเกิดเดล่ะมั่วตัวเราตัวกุลีจาระมั่วมาตัวกัวมั่วกัวชับเราไม่ยอมตุนไทยอาตุนไทยกัวกัวจะกัวให้เราตุนเมนไทยเดียอาตุนเมนไทยโอจ่าเนี่ยตู้เตียงกูเลยใช่โอจ่าเจ็บเป็นเจ้าหน้าเนี่ยจิตตัวมัวสินะอาตุนเมนไทยกัวกัวเดียถึงเดอเป็นตัวตอนเนี่ยกุฏิจิมัวเนี่ยยศจิตตัวเอเจดีชอยเองก็เขาได้จิตตัวอึกแกเจ้าอือตัวหมดละอือยาปอติดดูรอนเจียแล้วซื้อเจ้าอือซาซาหมดเจ้าอือเทียจีตัวเทียจีหมูโอ้กูมาลุ้นชับเลยเจ้ากูเทียตัวยืนได้แล้วตัวสุดเดียกูเทียให้เตี้ยทอกว่าสิ้นเดอร์เราจ่อเลยตะกี้สิ้นเดอร์มาจ่อนิ่มอยู่ว่าราเลยต่อผลสวรรค์เราจะเอาตัวเป็นไทยเราลงเชียเตี้ยเราสิ้นเดอร์กูจะเตี้ยละมากูมาไม่อยู่ตรงเนี้ยมาจ่อนิ่มวัวสีอตุนไดมาโรงเสียมากุนเจียมาวมนอมาโรงลิมาลุเมนเจมมาลุนทีซือเจกุติโลเตเมกุกุตตอเนี่ยก็เนี่ยติตัวเลยเจกุตจุมเนี่ยโยจิตเอาเอเจดิชาโตอตุมินไทยเลยตออชงอตุมไทยล่อเนาะเจยังจุมว่าปังสือมตติชาปออิเปลี่ยนเนาะเจกุเตติโลก็ตอเนี่ยให้เลยเตทอๆตะกิกุมามุยอไอ้กัวซื้ออัตมินไทยตัวเสือเราโตเตอร์เลยกัวเดียวอย่างนี้สนจอล้วนเนี่ยดินเดออือละละต่อกันตัว
กูจะเออยังอยู่กันดูกูจะจอดในหมู่ละมาเจ๊กันดูนะเป็นเอาใช้ตาเจ๊เป็นอย่าพงอยู่จะเจ้ากูตีเราเจ๊จะเนี่ยมีหยดต้านทอตีเชติงก็ต่อพลสวรรค์มุสตาเจ๊เจ้าเก็บตัวแล้วจะล้านว่าโสสั้นเปว่าหรือมุติชอมงร่องสนได้จะกวาดเรากูเอาตัวเมนไทยได้เจ๊เอาตัวเมนไทยอยู่นิสัยนะอีหลังอ้อเจ๊เป้เจ๊เราต่อใส่เราร่องได้แล้วเราถึงเดาอยู่ตรงนี้จะเตี้ยลิงอาตัวเมนไทยมาลงเชียลิลงมาไม่ใส่จุ๊ยอีหลังตัวอ้อเจ๊เราลงมาถึงเดาอีหลังอ้อเจ๊เสือจะก็จุ๊ยเนี่ยใส่เข่าเท่าไรไม่ใส่เข่าลูเชียอีหลังอิงเกอใส่ผัวเท่าไรอีหลังอีทงผัวทรงสัวที่ทัวผัวดาเด้เมติเมชอเมเตียมมาเตียมรอเท่าเดากูตีเราเท่าโอ้จอลซอเจเท่ามาเจ้ามือโตอินเนียเนียนเตอร์กูตีเราเท่ากูเนียจิตต์จังหวะเจอัตเมนไทยนี่เจ้ามือโตเนียนเตอร์ป้าจังหวะโตเนี่ยเป้หมัวสีเจงูเจ้ามือที่ชอบมือโตเจเนียนเตอร์เดี๋ยวว้านี่มึงเก่งตัวเราหน้าเต็มที่เด็กชอบเราจะลงตามบ่หน้าอาตมาเนี่ยแกอย่าเออตุ้นเจออยู่อ่ะนะไอ้เนี่ยไม่ตุ้นเจอเขาตื่นอยู่ตรงนี้ดูเออตุ้นเจอจู่ล่ะไม่กัดเตะล่ะอยู่ดูนะเฮ้ยโอ้เลิศมันเชิญมาเมื่ออาตมาเห็นแล้วเมื่อจังหวะโตเจอโหตุ้นล่อเจอตรงก็เห็นเราตุ้นล่อมาตื่นอยู่มุกโตช่องเลยนะเอาตุ้นย้อนมาโกปล่อยแกตุ้นล่อเจอตรงลีตรงตัวน่าตัวที่ชอบเจอรงก็เจอโอ้ยรู้นะก้อนยาพุยตุนเนี่ยปั้นเนี่ยมือยาเมย์เลยเจนตัวจังหัวตุนตัวเจนเจนตัวเจนทีดอกกูให้เดียวโอ้เบอร์ก็เตี้ยเราตุนไทยในรงก็หังเจนเชกูสายอยู่อ่ะโลกูเตี้ยเอออย่าก็สายอยู่อ่ะโลกูเนี่ยเตี้ยเราถาอย่าเตี้ยเรากันเราตุนไทยถาเที่ยนเราเตี้ยเราถ่ายอย่ากันอยู่เราอยู่เตี้ยแต่ที่เตี้ยอยากกูจังไทยอ๋อเจรอนะอยู่พงยืนเตาเจตัวเตาเตยนุ้ยนู้เจก็ชิดถาเจเที่ยวลอยตกกล้วยเตี๋ยกล้วยก็ตุนไทยกาเหรอไรเหนือเตี๋ยเหนือกาเหรอไรเจรอนะกูเที่ยวเตี๋ยจะมาให้ตีเราจ้ะไอ้ที่ใหญ่ไปเที่ยวเตี๋ยเราเตี๋ยเราเดี๋ยวเออต่อเหนือลียอดให้เตี๋ยก็ให้โยกูตุนไทยเราช่วยจ่ามาอยากตุนไทยนู้ตุนไทยนู้จ้ะเจ้าตุนไทยเนี่ยตุนไทยเจ้าเออที่เป็นต่อเนี่ยเจ้าเจ้าเที่ยวอยู่กูน่ะหรอกูไอ้เชี่ยอยู่เที่ยวเลยเที่ยวเจ้ากูย้ายไม่กันเต้เชี่ยกูบอกรู้ตัวก็เที่ยวเที่ยวยาวเที่ยวตะกี้เจ้าเยอะมากเท่าจะตะกี้เจ้าเที่ยวอยู่ใกล้ยมบัวหรอเจ้าเที่ยวมึงก็ชิดจีว่าจริงก็เจ้าอยู่กูพูดยังไม่ลงเชี่ยลีลงมาตัวเตะซื้อหมูเขาเตือนยังจีจอนี่เจรอนอเจเปเทเลมบ้าอุมานะเจตนาโตวะบ่เท่าไรเจกูวะกือหนือวะบ่เจือเทมบ้าเมอาโลกก็แต่เดียเมอุเมนอเจอึเทยมอยู่ยาเถเชียรอเจมอกูเตเราจอญอยาเถกูนอยอปอจีเทเลเราวอดวเชตกูเตเราเจกูเตเราเทตเนื้อเจญอเจชวยเลวะกอนูเลเจเปตาเจญงเจนบ่เท่าเจสินะลีจาลาที่ตอนนี้คือที่จุ่มปั้นเนี่ยเจ้าหนูเสียที่ปกไก่ยปั้นเนี่ยที่กาเนี่ยเจ้าที่มึงยัดตุ้ปั้นเนี่ยตัวที่จอดตัวก็เจ้าที่ตุ้นแถล้อมาหรือที่ไหนกูได้ย่อไหลตุ้นแถล้อเนี่ยตัวตัวที่นอก็ไม่อยู่หรือที่เจ้าถนอนที่ก็ย่อเจ้าที่หนูตัวเจ้าหรือที่เจ้าเสียตอนนี้เดียวเจ้าไปจงตัวไปเที่ยวหูกูเที่ยวหนูเดียวกูเที่ยวเรากูเที่ยวเราจะก้าวตีเนี่ยตานอมาละชินจีอึมายากุติเจตยาลีเอกูยวยยานะจิโตก็ไม่ติโลก็จีญาติเดติอยู่อีโจเทจีญากุติตัวนังโตอึลังอิตราเอเปยอมูลายอตาเจญอเอก็อยู่ราจีกุติโลกัวกัวจิกุติโลเทแต่เมกูเทเมบอเนปปาตอกูตอนเนี่ยชอบไปตอนเนี่ยจิ้มว่าตุ้ดตีตุ้งก็หลังที่หลังทัวร์จะไม่หนัวเราว่าใช้วัวมาเราจะไม่หนัวเนาะไอ้ยาบอกจริงยศตุ้มเป็นไทยล้อนอ่ะเหรอเท่เจเจเปย์ยศตอนเนี่ย
哎呀，那几啥来讲呢？白木要他这不到龙国，因为你半年都过账。白海爹，要老地老三老高老龙的高古天奴干的地老，要来接大吉白木，就来丢手盖呢。白天叫地老木要到阿奴节，天木他到一度呀，啊，半周，但是呢没有这，没有没有这早起都的滴答，这那老我那就早热天。就你提了，好去摩天节做作业，就白木海节，你就弄些了，你弄些了又固定了的，一固定了没有这，阿多莫古莫沃，就一路都白，叫沃天叫古那要路，固定了个就要去作业，就你弄些可能，就你天节提些了又固定了，白天有了都固定了了，我冲到古大节。เป็ดที่เราหมูตัวมีกาเต้เหรอเขาหลุดใจไอ้กูเตี้ยเรารุ่นนั่งเจตะก้าขอคอไอ้ช่วงตะก้าเรากูจึงมีโชว์กูเตี้ยเราอีโจรุ่นนั่งรงเลยเนอะวัวต่อโตเมนไทยวัวตูเมปันเนี่ยกูตูเตี้ยเราตุนไทยตัวเราวัวย่อมีกาเต้เหรอเทียเจวัวเราป้ากูเราป้าเจป้าป้าเจกูเตี้ยเรารุ่นนั่งตะก้ารงเรียกกูเลยไอ้กูเตี้ยเราร้องเสียเจเป็ดสาเถี่ยเป็ดต่อกุเตี้ยโลตัวหมดโดยมีการเต้นตาจีเป็ดสาเถี่ยจะย้อนเป็ดดูเถี่ยกุเตี้ยโลละจีกาตัวหมดเถี่ยเจเป็ดมาชี้ลู่ซึ่งนะเจเนี่ยนอกุเตี้ยโลจังหวะนั่งยักษ์พลสว่านอไอ้กุเตี้ยโลจังหวะนั่งคอถ้าจะมาเหล่าหึงเหรอเนอเราหลีดใจไอ้กุมารานอเราตัวก็เปลี่ยนหน่อยแต่เปลี่ยนต่อรงหลีดใจเราแน่จอมนงท้อสาหลีดใจเราหลีดใจอย่าตัวเปลี่ยนเสียใจกูเสื่อเมื่อลุนั่งจะเราถ่ายหน่อยทอดารุทักเออาจจะตัวเลจลาเป็ดเสด็จชี้จำลงเนอมาเอื้อกุฏิมามองเตี้ยจำเองกุฏิเอออยากอยู่กุฏิเตี้ยมาสินั่งเนาะรู้หรอรู้เตี้ยรู้เชื่อรู้เชื่อจำเลยสิ่งนี้บริจาคจินยากาสักขีเอื้อละมุสีโป้ยาจินยากาตาจินยากาสานกุซาเลกุเตี้ยลงเจตัวเลยเออเมื่อตานั่งเลยเที่ยละมุสินจีซือเออลงเชียชับเลยวันนึงยอดเตี๋ยนอนเออคือติดตะกาชินจีมาลงเชียชับเลยเอ็นจีเนี่ยเฉลี่ยนอนซึ่งนะเออเป็นมาชินจีดัว